ఇప్పుడు వచ్చే చలికాలంలో కానీ, వానాకాలంలో కానీ మనం ఆస్త్మా పెరగకుండా ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? మోస్ట్ ఆఫ్ ద టైమ్స్ ఎప్పుడైతే ఈ వెదర్ చేంజెస్ అవుతాయో, అది ఎండాకాలం నుంచి వర్షాకాలం అవ్వచ్చు, వర్షాకాలం నుంచి చలికాలం అవ్వచ్చు, ఇలా వెదర్ చేంజెస్ అయినప్పుడు మన వాతావరణంలో చాలా మార్పులు జరుగుతుంటాయి. ఫర్ ఎగ్జాంపుల్ మీరు వినే ఉంటారు పోలెన్ లేదా పుప్పొడి. ఇలాంటివి మన ఎన్విరాన్మెంటల్లో బాగా రిలీజ్ అవుతా ఉంటాయి ఈ చలికాలం ట్రాన్సిషన్ వచ్చినప్పుడు. అండ్ వానాకాలంలో మనకి వైరల్ ఇన్ఫెక్షన్స్ అనేవి, ఈ ఫ్లూ లాంటి ఇన్ఫెక్షన్స్ అనేవి ఎక్కువగా వస్తుంటాయి వానాకాలంలో కానీ చలికాలంలో కానీ. సో వీటి నుంచి మనం జాగ్రత్తగా ఉండాలి. దీనికి తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే, మనం బయటికి వెళ్ళినప్పుడు మాస్క్ ధరించడం. ఈ మాస్క్ లో చాలా రకాలు ఉంటాయి. పేషెంట్స్ అడుగుతూ ఉంటారు, సార్ నేను క్లాత్ మాస్క్ వాడొచ్చా, N95 వాడొచ్చా, లేదా నార్మల్ సర్జికల్ మాస్క్ వాడొచ్చా? మనం అలర్జన్ నుంచి కాపాడుకోవడానికి నార్మల్ సర్జికల్ మాస్క్ ఈజ్ గుడ్ ఎనఫ్, అది వాడుకోవచ్చు. ట్రిపుల్ లేయర్ సర్జికల్ మాస్క్ ఉంటుంది. లేదు క్లాత్ మాస్క్ వాడినట్టయితే దాన్ని రెగ్యులర్ గా శుభ్రం చేసుకుంటూ ఉండాలి. సో ఈ మాస్క్ వాడడం ద్వారా మీరు ఎలర్జన్స్, పాలెన్ నుంచి డెఫినెట్ గా ప్రొటెక్షన్ పొందుతారు. ఇది ఒక మోస్ట్ ఇంపార్టెంట్ లైఫ్ స్టైల్ చేంజ్ అనమాట. రెండోది, మనం న్యూట్రిషన్ అంటే మనం తీసుకునే ఫుడ్ హ్యాబిట్స్ కూడా మనం కంట్రోల్లో పెట్టుకోవాలి. మోస్ట్ ఆఫ్ ద టైమ్స్ ఈ వానాకాలంలో ఏంటంటే అవుట్ సైడ్ ఫుడ్ బాగా కంటామినేట్ అవుతుంది. అలాంటి అప్పుడు మనం అవుట్ సైడ్ ఫుడ్ తీసుకున్నట్టయితే, అండ్ ఈ అవుట్ సైడ్ ఫుడ్ ఏంటంటే మోస్ట్ ఆఫ్ ద టైమ్స్ అవి ప్రిజర్వ్ చేయబడతాయి. ఈ ప్రిజర్వేటివ్స్ కూడా మీకు హానికరమే. ఆల్రెడీ ఎలర్జీ కానీ ఆస్మా ఉన్న వాళ్ళకి ఈ ప్రిజర్వ్డ్ ఫుడ్స్ బాగా ఫ్రీజ్ అయి ఉంటాయి. అవి వాటిని మీకు ప్రాసెస్ చేసి ఇవ్వబడుతుంది. సో ఈ ఫ్రీజ్డ్ ప్రాసెస్ ఫుడ్ తీసుకుంటే కూడా మీకు ఈ ఎలర్జీ కానీ ఇవన్నీ పెరిగే అవకాశం ఉంటుంది. అండ్ మూడో మోస్ట్ ఇంపార్టెంట్ లైఫ్ స్టైల్ చేంజ్ మీరు చేసుకోవాల్సింది ఏంటంటే, మీరు యాక్టివిటీ పెంచుకోవడం, మీ లంగ్ ఎక్సర్సైజెస్ చేయడం. సో మీరు ఎంత ఇన్యాక్టివ్ గా ఉంటే మీకు ఆల్రెడీ సెన్సిటివ్ ఉన్న పేషెంట్స్ అలర్జీ కానీ ఆస్మా కూడా ఎక్కువ అవకాశం ఉంటుంది. అండ్ మీరు డీప్ బ్రీతింగ్ ఎక్సర్సైజెస్, పల్మనరీ ఎక్సర్సైజెస్ ఇవన్నీ చేసుకోవడం ద్వారా మీ లంగ్స్ యాక్టివ్ గా ఉంటాయి. అండ్ మీకు ఆస్మా కానీ ఎలర్జీ వచ్చే అవకాశాలు కూడా తక్కువగా ఉంటాయి. ఇంకోటి మోస్ట్ ఇంపార్టెంట్ థింగ్, ఒకవేళ ఆల్రెడీ ఒక పేషెంట్ కి ఆస్మా ఉంది, ఆ పేషెంట్ ని మనం ఈ వర్షాకాలంలో చలికాలంలో మనం ఆస్మా రాకుండా కాపాడుకోవాలి. ఓకే, తను ఆల్రెడీ అన్ని ప్రికాషన్స్ తీసుకుంటున్నారు, డస్ట్ ఎక్స్పోజ్ కాకుండా, ఫ్యూమ్స్ కి ఎక్స్పోజ్ కాకుండా, అవుట్డోర్ పొల్యూషన్స్ కి ఎక్స్పోజ్ కాకుండా. ఇంకొకటి మోస్ట్ ఇంపార్టెంట్ థింగ్ వీళ్ళు పాటించాల్సింది ఏంటంటే వ్యాక్సిన్స్ తీసుకోవడం. దాంట్లో మోస్ట్ ఇంపార్టెంట్ థింగ్ ఫ్లూ వ్యాక్సిన్ అనమాట. ఫ్లూ వ్యాక్సిన్ తీసుకున్నట్టయితే వాటికి ఆ పేషెంట్స్ కి ఆ సీజన్ లో ఫ్లూ లేదా వైరల్ ఇన్ఫెక్షన్స్ రాకుండా ఉంటుంది. అలా మనం ప్రొటెక్ట్ చేయగలిగినట్టయితే ఈ ఆస్మా అటాక్స్ కూడా ఎక్కువగా రావన్నమాట. సో మోస్ట్ ఇంపార్టెంట్ థింగ్, పేషెంట్స్ కి ఫ్లూ షాట్ కూడా మనం అడ్వైస్ చేయాలి. అండ్ ఈ ఫ్లూ షాట్ తీసుకుంటే డెఫినెట్ గా వాళ్ళకి ఈ వైరల్ ఇన్ఫెక్షన్స్ నుంచి అయితే వాళ్ళు ప్రొటెక్షన్ పొందుతారు.